อาจารย์ลุงมาปั่นข้าวซอยนะ เสียไปใส่มา โอ้ อาจารย์ลุงมาถึงบ้านแม่บุตตาได้ไงเนี่ย สิไปบ้านป้าแจ่มเต้ เอาไฟฉายส่องใส่เลย ไม่ส่อง ให้มัน บ้านเขาหัวตาแล้ว ยากยาก ปีนี้เป็นจั่งใดบุ ถืกเลขรางวัลที่ 1 12 ล้าน สิเซาเป็นชาวนา สิจ้างเพิ่นเฮ็ด ตกลงมา เขาก็สิบินนำมาตัวย ากหลาย ก็สิบินลงมาตัวเนาะ บินลงมา เดี๋ยวมื้ออื่นสิไปหว่านซอยเด้อแต่เช้า ไปขายของโลด ยามเว้นบ่ยากดอก ไม่เป็นไร หาเงินโลด ไปส่งให้เขาก็จะบินลงมาดูว่ามันเป็น หว่านข้าวแล้วติครับ ป่านนี้ หว่านข้าวแล้วครับ ป่านนี้เลย ลงมาเลย แม่นจ้ะ หว่านยามมื้อแลงได้ละ หว่าน ไม่ ถ้าเป็นดวงก็จะบินลงมา ดวงเลย ถ้าเป็นเครื่องบิน หว่านแล้วกะแฟนเป็นคนไถ เป็นเครื่องบินแต่ ขอบคุณหลายๆ เด้อพี่สุขสันต์ หว่านข้าวยังป่านนี้ โอ้ย ที่เล็กขนาดนี้ยังบินเข้ามาได้ไง รถมันว่างยามมื้อแลงกะหว่านยามมื้อแลงน่ะอาจารย์ลุง บ่มีรถไถ ถืกเลข 12 ล้านมาให้ยืมแหน่อาจารย์ลุง สิไปซื้อรถไถสามล้อ ขอสัก 5 บาทก็ได้นะ ขอสัก 5 บาท สวัสดีครับ น้องธันวา สวัสดีครับ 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 ถูกรางวัลที่ 1 ขอ 5 บาทเด้อ บาทโลด มาสิเฮ็ด มาสิเห็นฮวง หว่านแล้วประมาณเกือบ หว่านแล้วก็กินข้าวแลงก็เลยหัวตะไปปั่น หว่านแล้วล่ะค่ะ นาโรด มื้อนั้นยังแล้ว 3 ทุ่มหมุนตัว มีผู้ใดมาหว่านซอยเลย นาโรด คุยเลย อย่าโลดหน้าสิคันเลยติ เว้าเลย นาโรดถึงบ้านแล้วเหรอ นาโรดถึงบ้านแล้วเหรอ ว่าสิกินต้มไก่เด้อพะนะ มื้ออื่นสิมาหว่านข้าวซอย เอาไก่ใส่มาต้มให้กิน เอาไก่มานำ มันยิงไก่ตามมาดิ ไปยิงไก่ตามมัน เดี๋ยวมาเสร็จแล้ว เอาน้องสติ๊กยิงไก่ตามมาให้หลาดิ เดี๋ยวหลาเฮ็ดให้แซ่บ อ๋อ ข้าวเหนียวหว่านเสร็จแล้วยัง เสร็จแล้วค่ะ ขอบคุณหลายๆ เด้อพี่สุขสันต์เด้อ บ่ต้องจอดนำหนูโดน หนูไลฟ์อัน ถ้าบ่ไลฟ์มันผิดปกติ หนูก็ไลฟ์ไว้ ลุง สวัสดีค่ะ อ้าว ผมนึกว่าเป็น แม่เรียกนั่นแหละ ทำไมแม่ถึงเรียกคนนั้นว่าลุงว่าป้า ลูกจะเรียกตามแม่ไง ได้ยินบ่ธันวาว่าไปเอาไก่นำตามา พะนะ มันคิดออกได้ ไปเอาไม้ตี สวัสดีครับ ไก่ตาเลย ไก่ตามานำ มาเอาเลย ให้ 20 บาทพะนะ ถ้าถูกรางวัลที่ 1 เพิ่นขอ 5 บาท ลูกชาย สวัสดีครับลุงก่อน สวัสดีครับลุงสุขสันต์ครับ ไม่จะบัด ผมขอทองได้ไหมครับ เอา เมื่อกี้ขอ 5 บาทเอง ลุงบอกให้ 20 ขอถอนคำพูดครับ สวัสดีค่ะ ขอทองเส้นหนึ่งครับ จะเอามาให้แม่ เอาให้แม่ทำไม เอาให้แม่ ลุง ให้ตั้ง 20 บาท ขอบคุณก่อน แม่เบา ขอบคุณแบบใหม่วัชรี เอาเร็วๆ ลุกขึ้น ลุกขึ้น หนูขอทำด้วย ไม่ พี่โบโตแล้วไม่ทำให้นำพา ลุงให้ 20 บาท ขอบคุณแบบใหม่วัชรี นั่งลง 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 ไม่ได้ นั่งลง ช่องแม่สิริ ธันวาไม่ทำ มันทำไม่ได้ ลืมว่าบ่ได้ใส่กางเกง หว่านข้าวแล้ว เพิ่นบ่มีกางเกงใส่ เอาเสื้อแม่มาใส่ นั่งลง นั่งลง เจ้าของ อายเพิ่น ลืมอ่ะ พาหลุดซะเนาะ ลืมเด็กเขินนี่ ลืมลุกขึ้นบักยาวไว้ เมื่อกี้บางทีมันเปิดดอกอะแม่ แม่ก็ลืม พาหลุดซะเนาะ เอา พาหลุด อ้าว คนเสียไปใส่เบิดแล้วแม่ เป็นจังซั่นล่ะเทวดา หว่านข้าวค่ำซุมื้อเด้ออาจารย์ ไม่อยากดูใหม่ว่าจะรีเต้น ขอบคุณหลายๆ บอกว่าขอบคุณค่ะไปเบิดเลย เว้ย ลุงหัวเราะอยู่เลย แม่ ทอง 5 บาท แม่ อาจารย์บอกว่าจะให้ทอง 5 บาท ทำรายการ 3 ทุ่ม อ้า ภูริดามาแล้ว เอาลูกสาวกันเลย ป้าตัวลูกที่ไหนวางซะ แม่ครับ ป้าภูริดา เป็นไหนเห็นหางนอน นอนบักท่านหนอ หว่านข้าวล่ะป้าแจ่มมาเด้อ งูน้อย งูน้อย งูน้อยเขิน แจ่มสวัสดีครับ สวัสดีครับป้าแจ่มด้วยเร็วๆ จริงขาดมาที่นี่หนักกว่าเก่า คันว่าอาบน้ำบ่มีเสื้อใส่ ก็เลยเอากางเกงมาเฮ็ด เอาเสื้อแม่มาแทนเป็นกางเกง ลุกขึ้นขอบคุณอย่างเร็วเลย อย่าทำไม่อาย ขอบคุณค่ะ ขอบคุณแบบใหม่พัชรี ขอบคุณค่ะ พอแล้ว แม่สิ ห้องแม่สิโดนปิวนั่งลงเฮ็ดบ่ได้ ก็แม่บอกว่าขอบคุณ พอก่อน พี่สุขสันต์หนูให้อันนี้เด้อค่ะ ลุงสุขสันต์ ลุงสุขสันต์ เอาใส่ล่ะ ให้ปัจจัยเพิ่มผู้ดูแล ขออนุญาตเด้อจ้า ขอบคุณค่ะ หัวเราะใหญ่เลย เมื่อกี้ลุงเห็นหนอนน้อยไหม เขาบอกว่าลุงน่าจะเห็นหนอน หนูพากันหัวเราะใหญ่เลย หว่านข้าวหั่นตั๊ว คนยากเนาะ บ่มีรถเจ้าของก็เลยแบบว่า เขาเจ้าโผดผายมายามใดก็ได้ใช้ยาม